Hello， 大家好，好多谢大家咁中意我嘅蒸焗炉蒸饭系列。之前介绍过蒸排骨饭，而较早前又介绍过蒸肉饼饭同埋纯蒸白饭。我好开心大家咁中意呢几段影片啊，所以我今日想同大家介绍多一个双餸蒸饭，就系凤爪腊肠蒸饭。当中又会用到个下沉架，不如而家我哋就即刻去片啦。材料方面一眼睇晒就系咁简单。首先有凤爪，凤爪我系喺超市场买嘅。另外仲有一条腊肠同埋米，米我每次就系煮四分之三杯。我首先会将啲米洗干净，然之后用水浸去半个钟。我自己呢一只日本牌子嘅珍珠米浸过之后都系特别好食噶。咁如果大家平时食开一只米系唔需要浸嘅话咧，咁你就可以忽略呢一个步骤啦。浸咗半个钟，我将浸米嗰啲水倒咗之后，就将啲米放翻落个蒸盘嗰度。之前同大家介绍纯蒸饭嘅时候，我就话米同埋水嘅比例系一比一，但因为咧凤爪会出少少嘅肉汁，所以我今次会减去少少水嘅分量，将米同埋水嘅比例改为十比九。所以我头先167g 嘅米就用150g 嘅水，不过因为每一只米嘅吸水量同埋大家想食嘅软硬度都唔同，咁大家可以再作轻微嘅调配。而家我就将啲凤爪倒埋落去个蒸盘嗰度，尽量平均放喺啲米嘅表面。另外我就将腊肠嗰条绳剪咗佢，洗干净条腊肠之后就另外放喺一只碟度。因为我唔好想食腊肠蒸出嚟嗰啲油，所以我今次又需要揾下沉架同埋平架帮手。下格我就放米同埋凤爪，上格我就放条腊肠。之后我就将蒸焗炉拣选中温蒸，时间方便我就拣30分钟，再按开始。有样小贴士又好想提提大家，如果你发觉蒸蒸下嘅时候个水箱唔系好够水，其实唔使停机嘅，只要直接打开白色嗰个面盖，直接倒水就可以啦。我觉得真系好方便。这个时候我就 set 定时间制，当蒸焗炉蒸完30分钟之后，我唔开盖，再焗多佢10分钟。焗完10分钟之后，我就打开个蒸焗炉。俾大家睇下个成果系点先，小心啲蒸汽啊，真系好热噶！记住，一定要戴隔热手套，因为个架都好热噶。攞完个凤爪蒸饭出嚟之后，再攞埋条腊肠。其实我头先一打开个蒸焗炉嘅时候，已经闻到香喷喷，不过未食得住噶，因为我仲要将条腊肠剪成一片片。对于我嚟讲，一把好嘅厨房铰剪已经系万能，咁样可以洗少把刀同埋砧板嘛。最后将啲腊肠放埋喺个蒸饭面，呢一碟凤爪腊肠饭就完成啦。简单咁又可以当一餐。嚟紧几日又话天气转凉，食热辣辣嘅蒸饭啱晒啦。腊肠其实系一样好罪恶嘅食物，但有时口痕又想食下，等我又试啖饭先。我个人觉得用蒸焗炉蒸饭系比用电饭煲更加软绵绵，同埋啲餸汁好似同个饭融为一体咁样，真系会食到停唔到口噶。最后多谢大家收睇我今次嘅影片，除咗呢一个 YouTube 频道之外，我仲有一个 IG、Facebook 专页同埋一个 OpenRice 嘅账号，欢迎大家入去同我一起分享生活同埋饮食嘅点滴。咁今日就讲到呢度先，我哋下次再倾啦，拜拜。